సో హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఇప్పుడు వచ్చేసి ఏంటిదంటే బియాండ్ అయితే పోతున్నాం. బస్సులో ఫుల్ మంది ఉండే, ఇక ఖాళీ అయిపోయిళ్ళు. ఇక మేము బొంగ రాముని విగ్రహం అయితే మాకైతే కనబడ్డది. మీరు కూడా ఇప్పుడు రాముని విగ్రహం పెద్దది. ఇక మేమైతే ఆల్మోస్ట్ నిజామాబాద్కి అయితే రీచ్ అయిపోయినాం. ఇక మేమైతే 1.5 hours అయితే వెయిట్ అయితే చేసినాం ట్రైన్ కోసం. ఇంకా వస్తలేదు. ఇక ఆల్మోస్ట్ అయితే వచ్చేసింది మన ట్రైన్. ఇదే మనది S1 బోగి నెంబర్. ఇక వచ్చేసింది సీదా. మేమైతే అందులోనైతే ఎక్కేసినాం. ఫైనల్ అయితే మంచిగానైతే అనిపించింది, ఎక్కినాం. ఇక మా క్యాబిన్లో ఉండేటోళ్ళు మేమందరం ఒక కన్నే దిగేది కళ్యాణ్లా. ఇంకా మాకైతే మిడిల్ సీట్లు అయితే వచ్చేసినాయి. ఎంత నెంబర్ అంటే 66 and 69. ఇక ఫైనల్లీ బొగ్గ రష్ ఉన్నారు. జనరల్ వాళ్ళు అందరూ మా దాంట్లోకే వచ్చాడు. ఇక అంగులు అయితే అక్కడ కూర్చున్నాడు, ఎందుకంటే ఆయనకి సీట్ లేదు, జనరల్ నుంచి వచ్చాడు. ఇక ఫైనల్లీ ఇప్పుడైతే 3 అవుతుంది ప్రొద్దున, అంటే ఇట్లా మబ్బులో 3 అవుతుంది. ఇక మనకు ట్రైన్లో జర్నీ అయితే నిద్రనే రాదు ఫస్ట్. నిద్రనే రాదు. చలో మీరైతే చూసేయాలి. మళ్ళీ ఇంటి దాకా వెనుకలను అయితే వాయిస్ అయితే పెడతా. మొత్తం వాయిస్ ఓవర్ ఇస్తున్నా, ఎందుకంటే మొత్తం డిస్టర్బెన్స్ వస్తుంది అని. చలో వీడియో అయితే చూసేయాలి. చలో ఫైనల్ అయితే మేమైతే దిగినాం. ఎక్సిలేటర్ ఉన్నాయి కదా, ఎక్సిలేటర్ దాని మీదనైతే దిగినాం. ఇక్కడ పొద్దుగాలనే మొత్తం ఆటోలు ఉన్నాయి. ఇంకా మస్తు అక్కడ ఎవడులే ఇంత పొద్దున్నే ఒకడు బట్టల షాపులు కూడా వేసిండు. ఎందుకో ఏమో గంత జల్దీ ఇస్తారు ఇక్కడ. మస్తు అనిపించింది. ఇక బొంగ మాకు ఛత్రపతి శివాజీ కూడా కనబడ్డది. చలో ఇంటి దాకా పోయినాకనైతే చూడాలి. చలో ఫైనల్ అయితే ఇంటికైతే వచ్చేసినాం. మా పిన్ని అక్కడ కడుపు మీదనైతే ముగ్గు అయితే ఎత్తుంది. మమ్మల్ని బయట వెయిట్ అంటే ఇక కడుపు మీద ముగ్గేయంగా లోపలికి కోరాది కదా, అందుకే బయటనే ఉన్నాం. ఇక మళ్ళీ అక్కడ వెల్కమ్ అని కూడా రాసింది, చూపిస్తా మీకు. వెల్కమ్ అని కూడా రాసింది. చూడండి వెల్కమ్. ఇక ఫస్ట్ అంటే మోసార్లు వచ్చినాం, కానీ ఇప్పుడే కొత్త అన్నట్టు చేసింది మా పిన్ని. అట్లుంటుంది మా పిన్నితో మళ్ళీ ముచ్చట. వీళ్ళైతే మా తమ్ముళ్ళు చూడు ఎంత కోచ్ చేస్తలే. మహేష్ బాబు స్టింగ్ मिल्की बार ओलेस मिल्क शेक कोका कोला मिल्क शेक ఇంకా కోకా కోలా లేవో ఇది తీసుకొని అది మొత్తం తాగి ఎక్స్ప్రెషన్ లేకుండా ఉండు, సరేనా? నీ ఫేస్ రియాక్షన్ ఉండద్దు, ఏముండద్దు, సరేనా? ఠీకే, జల్దీ తాగు. అంటే సగం తాగు, కొంచెం నాయి పూరా. ఠీకే. నీకు టాయిలెట్ వస్తుందా ఏంది చెప్పు, తావు అయితే. ఏ ఎక్స్ప్రెషన్, కళ్ళకి నీళ్ళు వస్తున్నాయి. ఎందుకు వస్తున్నాయి కళ్ళకి నీళ్ళు? पूरा खत्म हुआ? अच्छा है, तो बहुत अच्छा है. ले मिल्क बिकिस.
మొత్తం ఠీకే పూరా పూరా తీసుకుందా పూరా పూరా తూ తూ నహీ